눈물 흘려도 돼, 양광무 비 좀 맞으면 어때? 햇볕에 옷 말리면 되지 길 가다 넘어지면 좀 어때? 다시 일어나 걸어가면 되지 사랑했던 사람 떠나면 좀 어때? 가슴 좀 아프면 되지 살아가는 일이 슬프면 좀 어때? 눈물 좀 흘리면 되지 눈물 좀 흘리면 어때? 어차피 울며 태어났잖아 기쁠 때는 좀 활짝 웃어 슬플 때는 좀 실컷 울어 누가 뭐라 하면 좀 어때? 누가 뭐라 해도 내 인생이잖아 아 Thoseners stationed at Bads